మన యొక్క చేతి మరియు కాళ్ళ యొక్క వేళ్లను వత్తినప్పుడు టప్ టప్ అని శబ్దం ఎందుకు వస్తుంది? ప్రతి వేలు 3 చిన్న చిన్న ఎముకలతో ఒక దాని చివర మరొకటి కలుపబడి ఉంటుంది. ఈ మూడింటిని కలుపుతూ వంగేందుకు వీలైన పొడుగాటి మజిల్ ఫైబర్స్ ఉంటాయి. వీటి వల్లనే మనం వేలును క్రిందకు, పైకి వంచగలుగుతున్నాం. వీటిని టెండన్స్ అని పిలుస్తారు. వేలును వత్తడం వలన కలిగిన పీడనం వల్ల టెండన్లు కదులుతాయి. ఈ కదలిక వల్ల అవి వాటి స్థానాల నుండి ప్రక్కకు జరిగేటప్పుడు టప్ టప్ మని శబ్దం చేస్తాయి. అవి తిరిగి యథాస్థాయికి చేరేందుకు కొంత సమయం పడుతుంది. అందుకనే ఒకసారి వేలును వత్తినప్పుడు టప్ మని శబ్దం వచ్చాక, వెంటనే వత్తితే ఆ శబ్దం రాదు.